첫 번째, 입을 조금 벌리고 의도적으로 코를 골아보세요. 두 번째, 입을 다물고 의도적으로 코를 골아보세요. 세 번째, 두 손으로 콧구멍을 넓히고 의도적으로 코를 골아보세요. 네 번째, 아래턱을 내밀고 입을 다문 뒤 코를 골아보세요. 입을 막는 방법과 콧구멍을 넓히는 방법, 그리고 턱을 전진시켜 기도를 확장하는 방법, 이 중에 가장 효과적인 것은 무엇인가요? 감사합니다.